沽清、售罄，度度都冇口罩卖。有药房终于翻货，但卖100蚊一个口罩，你会唔会买呢？唔买。点解啊？傻噶，我用毛巾咯。冇需要买系嘛？咁贵。梗系唔会买啦。唔买啦。系点解啊？你死咯。都系林郑衰啦。咁样就跟埋讲七。唔会。点解咧？太贵。100蚊一个口罩，我情愿翻屋企，喺屋企坐。陆续发现市场有假货或者劣质口罩出售，100蚊一个口罩又系咪安全？我琴日卖100蚊，不但系佢，我九卖100蚊咧，差唔多嚟价噶，90几蚊嚟价。哇！咁但系内货价都系咁，攞个差唔多啊，抢晒初早70蚊，就抢晒贵咗，贵咗啦。呢个都100蚊一个啊？系啊，一样。100蚊一个。呢个系替服嚟噶嘛？你觉得口罩几多钱先合理咧？10蚊以内，我觉得 OK 嘅。10蚊以内，去到真系冇口罩嘅时候，会选择用100蚊买一个口罩啊，定系蒸翻啲口罩嚟重用咧？重用就唔好啦。宁愿用100蚊买一个口罩，都唔要蒸口罩。系啊，因为你未知道嗰啲菌会唔会杀死嘛。嗯。系咯，咁所以买个新嘅会安全啲，虽然贵，但系健康比较紧要。而家屋企有冇口罩啊？有少少啦。有嘅，点解唔戴口罩出街咧？唔记得。唔记得嘅。1蚊过啫嘛。1蚊一个口罩。好耐噶啦，我哋成蚊几十个啊嘛。几多年前买噶？几十个买喺旧年年底嘛。口罩价格不断攀升，又供不应求，有市民对于政府嘅表现十分愤怒，政府会唔会陷入另一场管治危机？自己香港有口罩，佢唔俾市民啊攞翻大陆嘅擦鞋。我后生嚟都系大陆人嚟啦，又唔戴口罩啊，喺麦当劳嗰度啦。我都见到土瓜湾区有内地嘅旅客。系你大陆自己都关口啦，点解香港唔关呢？系咪南京政府出卖我哋香港人啊？啊，佢自己一条命唔紧要，旧年都杀死我哋香港几多后生啊！而家要杀死香港市民啊！呢班政府系要死啦！未有疫情之前咧，其实对于政府嘅表现点咧，都系咁衰咯，衰到冇得。不嬲都系咁衰啊！大陆政府不嬲都系衰啊！为了他自己的利益出卖香港人啊，出卖香港几多后生啊，咁冇良心啊，天会收一班香港一班狗官啊，狗贼。咁会俾呢个今次呢个香港政府几多分呢个表现？零分啊，零啊，100个零啊，100个零。正街嚟卖港贼，系有冇信心政府可以成功抗疫？梗系一分都冇。要自救啊，冇话自己救自己。